เอาครับ ทักทายสบายดีเบิดหมู่สุผู้สุคนเนาะ ยินดีต้อนรับสู่ช่องบ่าวน็อตเดินป่า สำหรับมื้อนี้ก็เป็นมื้อสุดท้ายของบ่าวน็อตเนาะ ไปนอนป่าเนาะ ไปเฮ็ดแฮว อันนี้เป็นมื้อที่ห้าแล้ว ข้อยก็เกียมเมือเกียมเครื่องเสร็จเรียบร้อยแล้วนี่ ยังแต่ผ้ายางกับเครื่องอื่นยังบ่ทันเอาเข้าเนาะ เป็นเครื่องใช้ก็เกียมเรียบร้อยแล้ว แต่เฮาจะเกียมเมือแล้วก็มายามแฮวเลยในมื้อนี้ จะเบิ่งผลงานในมื้อนี้ มื้อนี้ยามแฮวเนาะ แต่ว่ามันบ่ยังทันฮู้เนาะ จะสามารถรับชมรับเบิ่งการภาพกันไว้ในมื้อนี้ ตอนนี้เฮาก็ได้ออกเมือแล้วพี่น้อง ออกมายามแฮวแล้วก็เมือบ้านเลย นี่เป็นมื้อสุดท้ายแล้วพี่น้อง ตามเบิ่งบรรยากาศในมื้อนี้เลยพี่น้อง บ่าวยูสุดท้ายเนาะ นี่เป็นตัวอย่าง ปากแห้ง ไอ้บ่หยุด กำลังมาฮอดนี่เนาะ บ่อนพักมื้อนั้น ฮอดแฮวแล้ว แต่ว่าเฮาจะไว้เครื่องอยู่นี่ เฮาจะไปยามเบิ่งแฮวนะพี่น้อง ไปเดินทาง แล้วเฮาจะไปยามแฮวเลยพี่น้อง เบิ่ง FC มันแซนเลยเปล่าๆ สัมภาษณ์ ตอนนี้เฮาก็ไปยามแฮวแล้วก็บอกเลยเนาะ บ่อนเฮาเฮ็ดแฮวนี่ จะบอกทุกคน ย้านว่าบ่ฮู้เนาะ มันเลยตักไปเลย ตักอันนี้ไกล ตอนนี้ทีมงานของเฮาก็มาฮอดห้วยแล้วพี่น้อง มีแต่ว่าเฮาจะขึ้นไปยามต่ออีก ยังอีกประมาณ 30 นาทีเนาะ 40 นาทีจึงฮอดสุดแฮวเลยพี่น้อง ครับ ตอนนี้ก็มาฮอดห้วย ตอนนี้เฮาก็จะเกียมเมือเลยพี่น้อง ประมาณเนาะ เจอกันอยู่บ้านแหละ มื้ออื่น กันอยู่ห้วยอารัสอีกจังหน่อย ตอนนี้เฮาก็ได้ออกเมือแล้วพี่น้อง อันนี้ก็เป็นทางเฮาไปเมื่อวานนี้เนาะ ขุด ทางวันนี้ก็จะแม่นแบบง่ายๆ แน่พี่น้อง มันแป้นนะ 2% นะเอง กูปิดเครื่อง นี่ ตอนนี้ก็ใกล้สิมาฮอดบ่อนกินข้าวในมื้อนั้นเนาะพี่น้อง จนว่าสิถ่ายฮอดรถอีก แล้วก็บ่อนกินข้าวเนาะพี่น้องเอ้ย ตอนนี้เฮาก็มาฮอดบ่อนกินข้าวกินน้ำพี่น้อง จะกินข้าวแลงเลยเนาะ เฮาก็มาฮอด 3-4 โมงแล้วบ่อนนี้นี่ บ่อนกินข้าวในมื้อนั้น มาเมื่อกี้ก็บ่ได้ถ่ายเนาะ เพราะว่าประหยัดไฟเบ็ดแน่ ไฟเบ็ดโทรศัพท์บ่พอนะ 20 นาทีก็ฮอดบ้านแล้ว นกสองโต เบาดวม เบาดวมนักเดินป่า โอ้ ฝากติดตามเด้อพี่น้อง เจิมตะลี นี่บิดโฮได้ด้วยเนาะ รถตกเต็มค่อย เอ้ย ดูไปเลยจากอะไรนู่นนี่จาก เขายังหุตะปะ โอ้มูไลลาดเจียมตะลีนี่บากรีดา โอ้ เอาบากรีตะลีเตยสว่างปาร์ เอ้ย บ้าน เอาให้เขียนมากิน โอ้ ดากแรงอะ กินข้าวพี่น้องเอ้ย เอาน้อง จ้ำแจ่วกับซี้นนกนะ มา มา แซ่บๆ แซ่บดี แซ่บดี ของดี ของดี นี่ทีมงานนั่งไฟเนาะ เตรียมกินข้าวกินน้ำพี่น้อง เอา สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้เลยพี่น้อง อย่าลืมฝากกดไลค์กดแชร์และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง เจอคลิปหน้าเด้อพี่น้อง บ๊ายบาย